बाबरे वार्ड मेंबर से माँ कदम्ब गछर पूर्व जन्म बुझाई देव कृष्ण भगवान को मयूर चूल किए देथिले राधा को राधिका बोली किए नाम देले बुझाई देव एवं वेद व्यासंकर जन्म एवं तांकर मांकर जन्म वेद व्यास जन्म एवं तांकर मांकर जन्म माँ केतने केते प्रश्न देछन सकाल पाबार तो इटा हेबा गो जे सुन तो हां हां जत्ती खाबो हेत्ती उगलाबो बाबरे ताहले गुटे जुडे कहि देबा के पड़बा कदम्ब गछर पूर्व जन्म टे कहमा बाबरे कृष्ण बोलंती हे साधु सुजना कृष्ण बोलंती हो साधु सुजना बाबरे कदम्ब वृक्ष रहो पूर्व जन्मा से कदम्ब वृक्ष रहो पूर्व जन्मा बाबरे कल्प तरु बलिण ऋषिवर आर कल्पे परिजन्ते आयुष तार जे से तो मने ताहार भाविला बाबरे आर तपसाधी मुहि हो इंद्रपुरे जाए आर तपसाधी मुहि हो इंद्रपुरे जाए आर इंद्र हो इबी बोइला हो सुजडा इंद्र हो इबी बोइला हो सुजडा इंद्र हो इबी बोइला इंद्र हो इबी बोइला हो सुजडा इंद्र हो इबी बोइला कल्प तरु बलिण ऋषिवर कल्पे पर्यंत आयुष तार गुटे ऋषिर बाबरे कल्प तरु बोली गुटे ऋषि थिले से ऋषिंकर आयुष होचे कल्पे पर्यंत बाबरे तो से कल्पे पर्यंत जेतला आयुष थिला से चिंता कला ऋषिवर चिंता कला मुई तो मोर तो मृत्यु नाही न कल्पे पर्यंत मोर आयुष अच्छे आर का करसी पाला मु जाउछे बाबरे तपस्या करमी आर से तपस्या रे बाबरे आर गुटे आज्ञा किसी पुरस्कार दी भगवान सर्वमंगलमय करंतु बोलान देखबा आउ थरे आनंद देखबा बाबरे तपस्या करमी आर इंद्रपुर रे जाके बाबरे मुई स्वर्गपुर रे इंद्र हेमी वाला से ऋषि हां बाबरे कल्पे परिजन्ते आयुष तार मने ताहार भाविला बाबरे तपस्या थी मुई हो इंद्रपुर जाई बाबरे इंद्र होइबे बोइला बाबरे हेमंत मुनि मने विचारिले से जमुना तटरे हो जाई मिलिले एकांत मने आरंभिले तप एकांत मने आरंभिले तप आर तप बड़रू कंपिला जगत जे बाबरे इंद्र सही न पारिले आर की बुद्धि करिबी मने मने भाले बाबरे आर बैकुंठ निकटे गले हो सुजना बैकुंठ को चढ़ी गले ओ सुजना बैकुंठ को चढ़ी गले बाबरे तारामणि तो जेते बेले इंद्र देखी देला कल्पतरु तपस्या करूछे हां इबा इंद्र पद पाई जीवा का मोटा बोले आर इंद्र देवता बाबरे भाली भाली करे का करी छन इंद्र देवता पळे गले केन के बाबरे बैकुंठ के गले आर बैकुंठ के निदा विष्णु को कहले निदा विष्णु का बोले बाबरे निदा विष्णु को कहिले वचन आर कल्पतरु तपहु करूछे जान इंद्र पद को सेहब भारजन इंद्र पद को सेहब भारजन अरे हे भाभी अछि तांकरी मन जे बाबरे की बुद्धि करिवे मोहे अरे मने मने भाभी आज्ञा की बुद्धि करिवे बोली हाँ ओई मोर फाटिला कपाल आहे चक्रधरा दीन बंधु उतरी धर गोसाई दीन बंधु जगबंधु उधरी धर गोसाई बाबरे
ଇ ଜାତି ପ୍ରଥା ଅନୁସାରେ ମତେ ଟିକେ ମାଫ କରିବେ ବ୍ରାହ୍ମଣ ମାନେ କାଁକରି ନାଇଁ ଖାଇଲେ ଗୌଡ଼ ମାନେ କାଁକରି ପାଣି ବୋହିଲେ ଇ ଜାତି ପ୍ରଥା କଥା ଟିକେ ନାଇଁ କହିବେ ମତେ ମାଫ କରିବେ ଇ ଜାତି ପ୍ରଥା ହିସାବେ ହଁ ଠିକ ଅଛି ବାବରେ ହେଲେ ଗୋଟେ କଥା କାଣା ହେଇଛେ ତ ବାବରେ ଇନ୍ଦ୍ର ଚିନ୍ତା କଲେ ଏବଂ ବୈକୁଣ୍ଠକେ ପଳେଇ ଗଲେ আর বৈকুণ্ঠরে যাইকি কহুছন আজি পরুদান বাবরে আজ্ঞা কোড়ে কথাটা লেখিছেন বনর মালতী বনে শুখিগলা ভ্রমর চুমিলা নাই জ্যোৎস্না ফুলকু হসিলা প্রাণ চকর ফেরিলা নাই ফুল তো ফুটিলা ফল ন ফেরিলা ফলিলা গছ কেউঠি জাত হেলা আজ্ঞা আর টিকে সুধরেকি লিখতে বলে বঢ়িয়া হতা এরা সুধরেকি লেখু এরা মিস্টেক আছে টিকে আজ্ঞা হ্যাঁ বুঝুছে এটা শব্দ ঠিক আছে টিকে অপেক্ষা করুন মা তো গোটে ଦେଇଛନ୍ କିଛି ଖାତାରେ ଦେଇଛନ୍ ଏ ଖାତାଟା ଟିକେ ସରି ଯାଉ ଏ ଖାତାଟା ସରିଲା ବେଲେ ସକାଳ ପାଇବା ବାବରେ ତ আর গোটে কথা কানা ହେଇଛେ হ্যাঁ তো যেତେବେଳେ নিতা বিষ্ণু ঠানকে ইন্দ্র গলে হে ভগবান সে কল্পতরু এন্তা বত্র তপস্যা করুছে যে মোর ইন্দ্রপদ ছড়ে নি যা প্রভু ফাটিলা কপাল হে চক্রধর উদ্ধরি ধর গোসাই বইলে বাবরে নিতা বিষ্ণু তাহাকু কা বইলে বাবরে ইন্দ্র রাজা ইথে লাগি তুই চিন্তা নাই কর হ্যাঁ বাবরে নিতা বিষ্ণু কহিলে এ তাকু বচন আর এথিপাই ইন্দ্রে ভাড় মন এথিপাই ইন্দ্রে ভাড় মন বাবরে এথিপাই ইন্দ্রে ভাড় মন বাবরে 1 ବର୍ଷ আয়ুষ তার হেব আ প্রাণ ছাড়ি যমপুরকু যাব যে বাবরে হে সবটি পড়ি রহিব আর হুঙ্কা উঠি তহি তা উপরে যায় আর হুঙ্কা উঠি তহি তা উপরে যায় আর বৃক্ষ আঙ্কুরি উঠিব হো সুজন বৃক্ষ আঙ্কুরি উঠিব এ বৃক্ষ আঙ্কুরি উঠিব হো সুজন বৃক্ষ আঙ্কুরি উঠিব ভগবান কহিলে বাবরে ইন্দ্র তুই চিন্তা নাই কর হেতেন কল্পে পর্যন্ত কল্পতরু রোজনা আয়ুষ আছে 1 ବର୍ଷ আয়ুষ তার হেব প্রাণ ছাড়ি যমপুরকু যাব যে যেন জায়গায় বসিকি তপস্যা করুছে হে জায়গায় তার পিণ্ডটা পড়ি রহিব প্রাণ ছাড়ি যমপুরকু যাব যে পিণ্ডটি পড়ি রহিব আর হুঙ্কা উঠি তহি তা উপরে যাই বৃক্ষ আঙ্কুরি উঠিব হে কল্পতরুর পিণ্ডরে গোটে বৃক্ষ হয়ে যাওয়া বেলে সেটা কাঁ বৃক্ষ হেবা বেলে বাবরে কদম্ব বৃক্ষ হেব তার নাম আর তহিরে মুই করিবি বিশ্রাম ঊর্ধ্বকু 100 ফুট যে হইব আর গোলাই 50 ফুট জানিব যে বাবরে হে বাহি চারি গোটে জান আর পত্র শস্ত্র গোটি হো প্রমাণ রয়েছে সূর্যজন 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 হো শুণ তহির কারণ সূর্যজন সন্থজন হো শুণ তহির কারণ ইন্দ্র পচারলে যে হে ভগবান যে তার তো কল্পে পর্যন্ত আয়ুষ আছে হেলে 1 ବର୍ଷ আয়ুষ কেনতা করে হেবা হ্যাঁ 1 ବର୍ଷ আয়ুষ হেবা আর বাকি তার আয়ুষ কেনতা করে কটি যা প্রভু
भगवान क्या बोले बाबरे ऋषि होई इंद्र पद पांचिला आर तेणु करी आयुष कटि गला बाबरे जेन ऋषि मुनि मान लगी संसार बचुचे जेन ऋषि मुनि मान पद वाक्य रे ई मोर संसार के मुझे रक्षा कर पारुचे से ऋषि मुनि मान यदि रजा है मु बोलबे बोले ई मोर संसार टा केनता कर चलबा तेणुक तार आयुष कटि गला बाबरे ऋषि होई इंद्र पद पांचिला आर तेणु करी आयुष कटि गला बाबरे वृक्ष होई न रहिला आर सही वृक्ष मुहि नितिराश करे बाबरे सही वृक्ष मुहि हो नितिराश करे इटा किए लिखिछन गीतटा आज्ञा इटा भी गोटे मोर गुरु लिखिछन सरा के आगो गीते श्री कृष्ण लेखिला हो सुजन गीते श्री कृष्ण लेखिला हो सुजन गीते श्री कृष्ण लेखिला और गीते श्री कृष्ण लेखिला हो सुजन गीते श्री कृष्ण लेखिला बाबरे हेले गुटे कथा कणा है एणु करी कदम्ब वृक्षर पूर्व जन्म है कल्पतरु ऋषि से इंद्र हवा लगे चिंता करथिले बाबरे भगवान तंकर गर्भ गंजन करकरी बाबरे तार पिंडर प्राण जल चली गला तार पिंडरु कल्पतरु ऋषिंकर पिंडरु वृक्ष जन्म हो गला तार ना हला कदम्ब वृक्ष आर कदम्ब वृक्ष भी अन्य जन्म माने बहुत अच्छे ताला तापरे गुटे कथा गला तापरे से माँ लिखिजन कणा राधा को राधिका बोली किए ना देथिला राधा को राधिका बोली किए ना देथिला बाबरे आगो चारु चंद्र हासिनी में चंपकलता एरा गोटे गीतटे बहुत दिन मुझे लिखी आज्ञा किसी ना 15-17 वर्ष है से गीत क्या नहीं देवार ताल राधार गीतटे बाबरे आगो चारु चंद्र हासिनी में चंपकलता मामू गो चंपकलता गो मामू चंपकलता राधा बोली मोरना हेले दुर्वासा देले राधिका बाबरे मोरना राधा हेले राधिका बोली 3 अक्षर की देले दुर्वासा ऋषि अच्छा राधा बोली मोरना हेले दुर्वासा देले राधिका बाबरे आगो चारु चंद्र हासिनी में चंपकलता आगो चारु चंद्र हासिनी में चंपकलता आगो मामू चंपकलता आगो मामू चंपकलता राधा बोली मोरना हेले दुर्वासा देले राधिका राधा बोली मोरना हेले दुर्वासा देले राधिका बाबरे हेले गुटे कथा सब तो गाई ना हुए अरे निता विशृंखर जेणु जननी हेली ए निता विशृंखर जेणु जननी हेली गो मामू जननी हेली एणु करी राधा नाम मुहि पाइली राधा नाम पाइली राधा नाम पाइली बाबरे निदा विशृंखर जेणु जननी हेली मित जननी हेली मित जननी हेली आज्ञा 50 टंका पुरस्कार दिले आज्ञा आशीर्वाद आम ठाने सब थो बोल आनंद बार आउ थे आनंद बार एवं आज्ञा कौन शास्त्र केवल शास्त्र बोले बाबरे बाबरे निता विशृंखर जेणु जननी हेली एणुकरी राधा ना पाई बोल राधा कौच हाँ हेले गोटे कथा आगो रश्मि तेज अग्नि हेला अधिका रश्मि तेज अग्नि हेला अधिका रश्मि हेला अधिका तेज हेला अधिका आगे तेणु दुर्वासा मो नाम देले राधिका नाम देले राधिका नाम देले राधिका
ଆଜ୍ଞା ରଶ୍ମିରୁ ତେଜ ଅଗ୍ନି ହେଲା ଅଧିକା ଆଜ୍ଞା ରଶ୍ମିରୁ ତେଜ ଅଗ୍ନି ହେଲା ଅଧିକା ନାମ ହେଲା ଅଧିକା আর তেণু দুর্বাসা মো নাম দেলে রাধিকা নাম দেলে রাধিকা ইটা অধম বিপিন গীতে করে কবিতা এ বাবরি অধম বিপিন গীতে করে কবিতা গীতে করে কবিতা গীতে করে কবিতা এ রাধা বলি মোর না হেলে দুর্বাসা দেলে রাধিকা রাধা বলি মোর না হেলে দুর্বাসা দেলে রাধিকা মোর দেলে রাধিকা নাম দেলে রাধিকা বাবরে তো আমি যাহা জানিছিলু মা মুই পদে পদে তো কহিতলে যাউছে কেনটা যদি ভুল থিয়া বেলে মতে মাফ করবে বাবরে তারপরে কৃষ্ণ ভগবানকে ময়ূর চূল কে দিয়েছিলা বাবরে এটা বি গোটে মোর গুরুঙ্কর গীতরে গামা বাবরে মোর গুরু নুহে মোর গুরু ঠানু আর বড় লোকটে সেটা কে আগে মোর গুরু হচ্ছেন মোর বাপা বজরঙ্গী জাল আর আমার পন্ডা আজ্ঞা হেলে মোর বাপা বজরঙ্গী জাল যিয়ে সে গোটে নচিনা বি রাজুলে এবং কৃষ্ণ বি বাহারুলে হেলে তাঙ্কর গুরু কে মোর গুরু বা মোর বাপাঙ্কর তাঙ্কর গুরু কে আজ্ঞা খৈটিকরা আমার গান পাখে খৈটিকরা মহেশ্বর গুরু বল তাঙ্কর গীতরে গামা মহেশ্বর নায়ক তাকর না বাবরে কেনতা বদরা গামা বাবরে কৃষ্ণ বলন্তি শুনো রামা বর আর কুমার দেব যে হো কার্তিকেশ্বর বাহন ময়ূর কার্তিকেশ্বর বাহন ময়ূর আর চন্দ্রিকা সে রখিলে মন্দির যে সে তো কুমারী দেবীଙ୍କୁ দেলি বাবরে চন্দ্রিকা রখিলে কিয়ে কার্তিকেশ্বর আর সে কার্তিকেশ্বর সে চন্দ্রিকাটা কাহাকে দেলে কুমারী দেবীଙ୍କୁ দেলে সে কুমারী দেবী কিয়ে আজ্ঞা সে কুমারী দেবী হো গোপে অধিকারী আর সে আজ্ঞা গোপর অধিকারিণী দেবী হচ্ছন্তি কুমারী দেবী গোপর অধিকারিণী দেবী হচ্ছন্তি কুমারী দেবী বাবরে সে কুমারী দেবী হো গোপে অধিকারী সূর্যজন সন্থজন সে তো যশোদাଙ୍କୁ ଦେଇଥିଲେ সূর্যজন সন্থজন হো সে তো যশোদাଙ୍କୁ ଦେଇଥିଲେ বাবরে সে কুমারী দেবী হচ্ছন্তি যশোদ বাবরে গোপর অধিকারিণী দেবী কার্তিকেশ্বর তাহাଙ୍କୁ ଦେଇଥିଲେ ময়ূর চন্দ্রিকা হ্যাঁ আর সে যেন কুমারী দেবী কাঁ কলে যেতেবেলে কৃষ্ণঙ্কর একশিয়া হেলা আজ্ঞা আমি মানে যদি আজ কালি একশিয়া করছু বলে সমস্ত নিমন্ত্রণ করছু কিয়ে প্যান্ট শার্ট ধরিকি আউছে কিয়ে বলাটে ধরিকি আসুছে কিয়ে মালিটে ধরিকি আউছে কিয়ে চেনটে ধরিকি আসুছে কিয়ে বি আর কাণা পয়সা পতর আনুছন সেন্তা কৃষ্ণঙ্কর যেতেবেলে একশিয়া হেলা গো মা মানে বাবরে ব্রহ্মা কিরটি আনছিলে কুবের মতে কুণ্ডল ଦେଇଥିଲେ বাবরে ধর্ম দেবতা মতে পীতবস্ত্র ଦେଇଥିଲେ বাবরে মতে পার্বতী মাতা মতে মুদ্রিকা ଦେଇଥିଲେ এন্তা অনেক লোক মানে ଦେଇଥିଲେ হেলে কুমারী দেবী সে দিনে কাଣା আনଥିଲେ কুমারী দেবী আনଥିଲେ কি চন্দ্রিকাটা আনଥିଲେ বাবরে সে চন্দ্রিকা কাহাকে দেলে যশোদাଙ୍କୁ ଦେଇଥିଲେ আজ্ঞা যশোদা দেবী মতে কলে বেশ আর এই কথা রেটে নাহি সন্দেশ সে ময়ূর শুদ্ধ জীব অটয়ে আর তাঙ্কর যে অঙ্গ সঙ্গটি নাই গো ময়ূর পুচ্ছরে জানা আগ সে মোর রাধা নাম গোটি হো লেখা হয়ে আছে আর তেণু বহিছি শিরেণ সুজন কহে মহেশ্বর দিন আর তেণু বহিছি শিরেণ সুজন কহে মহেশ্বর দিন মা তো কেড়ে সুন্দর প্রশ্ন তিনটা করে দিলি আর গোটে মতে গোটে ভিতরকে নিয়ে যাইছন কানা বেদ ব্যাসঙ্কর জন্ম আর তাকর মার জন্ম বেদ ব্যাসঙ্কর মাতা হচ্ছন্তি কিয়ে বাবরে সত্যবতী হ্যাঁ বাবরে তো তাঙ্কর জন্ম কেনতা করে কহি পারমা হেলে বিটি কহবাকে পড়বা কেডে সুন্দর ভাবে জন্ম হইছন
बाबरे रखिथा ହଁ आज्ञा ହଁ टिके धीर मने सुनबे शास्त्र कथा ବେ जेन वेद व्यास अष्टादश पुराण लिखिछन ଆଚ୍ଛା केन पुराण लिखिले हाय। म द्वयम भद्यम व्रत्रंच ब चतुष्टम अनापलिंग कुष्कनि अष्टादश पुराणानि कथयन्ते संस्कृत भाषा लिखि देले बरिगिरी आमर ओडिया कवि माने ताके उद्धार कले आर आमे माने पाठ शास्त्र पढिछु आमे जहा भी कहूछु काहाटा कहूछु केवल वेद व्यास कटा कहूछु अच्छा, अच्छा। से वेद व्यास जन्म मां पचरिछन हाय। हैं से मां के मोर कोटि कोटि जुहार बाबरे आज्ञा आज्ञा अरचक अर बोली करी हो आज्ञा अरचक अर बोली करी बाबरे आज्ञा राजा एक थिले हो राजा एक थिले आज्ञा भूल कहली आज्ञा अपरच बोली करी हो आज्ञा अपरच बोली करी मा राजा एक थिले हो राजा एक थिले आज्ञा गिरी का नाम रे तार रानी जे होइले हो रानी जे होइले बाबरे बहुत लंबी जीवा आज्ञा अपरच बोली गोटे राजा थिले एवं राजांक रानी होचंती किए बाबरे गिरिका ଆଚ୍ଛା से रानी बाबरे से राजांक रानी होचंती गिरिका गिरिका का करछन जेतले ऋतुस्राव हेछन ऋतुस्राव हेइछन बाबरे जेतले ऋतुस्राव हेतिले एंता 7 दिन पर्यंत राजा बाबरे कौन प्रकार सहवास नहीं कर से समय राजा क्या कर बाबरे आज्ञा घोड़ा रे चढ़ीण से तो आज्ञा मृगया को गले हो मृगया को गले बाबरे मृगया भी इनदे राजा अरण्य को गले हो अरण्य को गले आज्ञा से अरण्य सुबासित बास जे पाइले हो बास जे पाइले बाबरे बसंत ऋतु सुमधुर मलय पवन बहुचे आज्ञा मृग एवं मृगुणी तांकर संगम चली मयूर एवं मयूरी तांकर संगम चली पुष्पर भ्रमर आसिक बसुचन गुणु गुणु शब्द तांकर प्रेम चली एंतक जो देखीदे मलय पवन बहुचे यही समय राजा यार 7 दिन तक तांकर रानी जेहेतु तार माने ऋतुस्राव नहीं बाबरे हेतिले तांकर रानी संगम नहीं हे बाबरे इस समय राजा क्या कर आज्ञा माने ई दृश्य देखी करी बाबरे राधा से राजांकर ब्रह्म खसी गला ଆଚ୍ଛା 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 राजांकर ब्रह्म जला खसी गला बाबरे तांकर संगे की जाइथिले କିଏ तांको बाबरे से राजा गोटे बाज पक्षी के बहुत भल पाउथिले आर बाज पक्षी के सब नौथिले पशु शिकार करबार लगी हाँ तो से बाज पक्षी क्या कले गोटे पात्रटा को से ब्रह्म दे देले बाबरे बाज पक्षी तु जा ई मोर ब्रह्मटा कहाँ हला जे बेकार है जीवा आर मोर रानी के दे देबु जा जे मोर रानी तो बाबरे जेहेतु पुष्पवती ही दिला आर मोर हो उड़ी उड़ी गला आज्ञा अन्य एक आर बाज देखी ए तांको झांप जे मारिला हो ए तांको झांप जे मारिला बाबरे ई बाज पक्षी उड़ी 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 जाउछन सेतरे धरिचन बाबरे से पात्र रे धरिचन ब्रह्म के बा दोना रे धरिचन ब्रह्म के आर जाजले जाउछन आर गुटे बाज पक्षी जले ताहाको देखि देली ये कणा खाद्य नोछे बोले आर ताठना माल लागुछन ମାଲ ଲାଗୁଛି जे दुहे के माल लागला बेले के बाबरे सीजन दोना रे जला फाड़ी ही गला आज्ञा से ब्रह्म पड़िला आज्ञा से ब्रह्म पड़िला आज्ञा जमुनार जड़रे हो जमुनार जड़रे आज्ञा से ब्रह्म पड़िला हो समुद्र गर्भरे हो बाबरे से गंगा गर्भरे आज्ञा से ब्रह्म को आर खाई देला माछ एक भले हो माछ एक भले बाबरे
ସେ ବ୍ରହ୍ମ ଯେତେବେଳେ ସେ ଯୋଉ ଭାବରେ ଜଳରେ ପଡ଼ିଗଲା ସମୁଦ୍ରରେ ନଦୀରେ ପଡ଼ିଗଲା হয় ସେ ନଦୀରେ হয় ଗୋଟେ ମାଛ ଥିଲା ଆଜ୍ଞା ଆଚ୍ଛା। ସେ ମାଛ ଖାଇଦେଲା হয় ସେ ମାଛ ଦେଲା ଖାଇଦେଲା ବାବରେ ମାଛ ଦେଲା ଖାଇଦେଲା ମାଛ ଗର୍ଭବତୀ ହେଇଯାଇଛି କାଁ କରି ଗର୍ଭବତୀ ହେଲା ସେ ଦନା ଦେଲା ଦୁଇ ଫାଲ ହେଲା ବ୍ରହ୍ମ ଦୁଇ ଭାଗ ଦେଲା ପଡ଼ି ଯାଇଛେ ବାବରେ ମାଛ ସେ ଦୁଇ ଭାଗ ଖାଇଦେଲା ଦେଲା ଦୁଇ ଭାଗ ଦେଲା ଖାଇଦେଲା ମାଛ ଆଜ୍ଞା ସେ ମାଛ ଗର୍ଭବତୀ ହେଇଗଲା আচ্ছা আচ্ছা ଦେଲା ମାଛ ଗର୍ଭବତୀ ହେଲା ଆଉଟୁ ପାଉଟୁ ହେଇଯାଇଛି আর মাছ চালি নাই পারবার আর কি জলদি জলদি যাই না পারবা আজ্ঞা সে নদীরে কে ଥିଲା আজ্ঞা দাস কহি বর্ত আজ্ঞা আজ্ঞা দাস কহি বর্ত আজ্ঞা আর ডঙ্গা বাহি নেলা হো ডঙ্গা বাহি নেলা আর জাল বিছা অন্তে সেই হো মাছকু ধইলা হো মাছকু ধইলা বাবরে দাসর যা কাঁ গলে জাল যেতলে পকাই দিলে সে মাছটা পড়ে সে মাছকে অতি যত্ন করে নিয়ে গেলে ঘরকে ঘরকে যেতলে বাবরে গর্ভবতী হয়েছে বড় দিশুছে সুন্দর দিশুছে তেজিয়ান দিশুছে ইটা আমার রোজাকে যাচ্ছেন দিয়ে দেমি বলে দেই বলে কেন রোজাকে রোজাকে? সে অপরচ রোজাকে দিয়ে দেমি বলে আচ্ছা হ্যাঁ আমার রোজাকে যাও দিয়ে দেমি সুন্দর মাছটি অছে মতে প্রশংসা করবে বলে বাবরে কাঁ হলা সে মাছ যেতলে দাস রাজা বাবরে নেকরি দিয়ে দিলে সে রাজাঙ্কু বাবরে সড়কি দেলা কাটিবা কেনতা এন্তা হইছে বলি বাবরে যত্ন সহিত কাটলে হয় মাছর গর্ভর আজ্ঞা জুড়ে সন্তান বাহারলা আচ্ছা আচ্ছা সেটা কে আগে গোটে পুଅଟେ এবং গোটে ঝিଅଟେ আচ্ছা আচ্ছা দাস রাজাঙ্কর ঘরে বাবরে কৌশি পুত্র সন্তান সরি সে অপরচ রাজাঙ্কর ঘটনা কৌশি পুত্র সন্তান নথিলা হয় আজ্ঞা যেটা পুଅଟେ এবং ঝিଅଟେ মাছ গর্ভরে অছন বাবরে সে পুଅটাকে কাঁ হলা দাস রাজা বাবরে অপরচ রাজা রখিদেলে আর সে ঝিଅকে কাঁ কলে হয় বাবু যেহেতু আমার কৈবর্ত দাসরা তাকে ঠানে কিছু নাই না আর তাকে ই ঝিଅটা দে দেছি বলে আজ্ঞা দাস রাজা সে ঝিଅকে পালুଥିଲେ তাকর না কানা ଦେଇଥିଲେ যেহেতু মৎস্য গর্ভর জন্ম হইতিলা হ্যাঁ মৎস্য সে সুবাস হউথাই গন্ধ হউথাই এনুকরি তার না হেলা মৎস্যগন্ধা বাবরে মৎস্যগন্ধা যেতলে তার না হয়ে গলা বাবরে দাস রাজা বৃদ্ধ হয়ে যাইছে কেতବେଳେ যদি নদীকে ডঙ্গা বাহি নাই গলা বলে সে মৎস্যগন্ধা সে ঝিଅটা তার ঝিଅ বাবরে ডঙ্গা বাহু থাই এন্তা দিদি ডঙ্গা বাহাইলা বেলকে আজ্ঞা এ সময়ে আসিলে হো আর পরাশর মুনি হো পরাশর মুনি আজ্ঞা নদী পার আর হেবা পাই আসিলে কমুনি হো আসিলে কমুনি পরাশর ঋষি আসলে আরো পারিকে যাবার লাগে ই ঝিଅটা ডঙ্গা বাহুছে কে মৎস্যগন্ধা হ্যাঁ মৎস্যগন্ধা ডঙ্গা বাহুছে এই সময় যেন ডঙ্গা বাহুছে সে বাবরে সে ঝিଅকে বলে রে ঝিଅ মতে পার করে দে বলে দেখিদেলে বাবরে যেন ডঙ্গারা বসলে অধা ধরকে যাইছন বাবরে সে মৎস্যগন্ধা ঝিଅ বহুত সুন্দর দিশুছে রজার ঝিଅ সে কেতে কেতে সুন্দর যেতটা দিশুছে বাবরে পরাশর ঋষি তাকে দেখিকরি কামে কাতর হয়ে গলে আচ্ছা আচ্ছা কামে কাতর যেটা কামে আসক্ত হয়ে গলে যেতবেলে সে ঝিଅ কহিল লো ঝিଅ হয় তুই মোর সঙ্গে প্রেম প্রীতি কর আচ্ছা লো মৎস্যগন্ধা তুই মোর সঙ্গে টিকে প্রীতি দান কর বেশ বেশ তাহলে বইলে সে মৎস্যগন্ধা কাঁ বলায় হে ভগবান তুমি ভগবান ভলিয়া লোকটি মুই কাই কেউট ঘর ঝিଅটে গোটে ধীবর ঘর ঝিଅটে মোর দিহি ওসা ওসা মারুছে প্রভু আমি পানিরে ସବୁବେଳେ খেলুছু এই মৎস্য মাছ মুছা ସବୁବେଳେ আমি ন্যান করুছু মোর দিহি গন্ধুছে প্রভু তুমি কাই তা কହୁଛ মতে তারপরে মুই হয় এ পর্যন্ত যৌবন অবস্থা পাই নাই প্রভু আর তুমি মোর সঙ্গে কেনতা সহবাস করবা जाला বইলে ऋषि पराशर ऋषि बोले चिंता नहीं कर बोले तापर पराशर ऋषि क्या कले आज्ञा मंत्र बड़े और से झिया को और युवती करिले हो युवती करिले बाबरे जेतले जेतले युवती कर दिले हेले पुणी पराशर बा से पराशर को क्या बोले मत्स्यगंधा हे भगवान तुम्हें ऋषिटे मैं गोटे केउटिणी झिवा धीवरणी झिटे আর মতে ই সারা ই নদী খনি জাগর লোক দেখুছন
আর তুমি মোর সাথে কেনতা করে সহবাস করব হ্যাঁ কেনতা করে সহবাস করবা দ্বারা বইলে বাবরে পরাশর ঋষিঙ্কর মন্ত্র বলরে বাবরে চারিয়াড়া কুহুড়ি ঘেরি গলা দেলা কে কাহাকে নাই দিছে আচ্ছা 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 হ্যাঁ এই সময় বাবরে বাবরে সে ডঙ্গারে আসিন আজ্ঞা পরাশর মুনি পরাশর মুনি আজ্ঞা মৎস্যগন্ধা সাঙ্গে প্রেম করিলে কপুনি করিলে কপুনি মৎস্যগন্ধার সঙ্গে প্রেম করিদেলি আজ্ঞা মৎস্যগন্ধা গর্ভবতী হইলা সুজন হইলা সুজন আজ্ঞা সে হে বাবরে তাঙ্কর গর্ভ আর বেদ ব্যাস হইলে জনম হইলে জনম হইলে জনম সে মৎস্যগন্ধা ঝিଅର গর্ভରୁ ପରାଶର ଋଷିଙ୍କର ବ୍ରହ୍ମରୁ ବେଦ ବ୍ୟାସଙ୍କର ଜନ୍ମ ଗो ମା ମୁଇଁ ଯାହା ଜାଣିଥିଲି କହିଲି ଆହୁରି ଆକି ଅଛେ ହଁ ତାପରେ ଯେତେବେଳେ ଝିଅ ପୁଅ ଜନ୍ମ ହେଇଗଲା ହଁ ପୁଣି ସେ ଋଷି କାଁ କଲେ ମତ୍ସ୍ୟଗନ୍ଧା ଯେନ୍ ବତରେ ଥିଲା ସେ ବତରେ ରଖିଦେଲେ ବାବୁ ଏନ୍ତା ଏନ୍ତା ହିସାବରେ ବେଦ ବ୍ୟାସଙ୍କର ଜନ୍ମ ଅଛେ আর এথির বি আর বি কোনসি প্রকার প্রমাণ থাই বি পারে মুই যাহা জানিଥିଲି কহিলি আজ্ঞা মানে দোষ ক্ষমা করবি হেলা আজ্ঞা যেন পচরিছন মুই আসমি আজ্ঞা কহমি সোমিয়া কেতনাকে দে বিতি গলা না